ที่นครพนมค่ะ คุณผู้ชมค่ะ ไปเบิ่งเพิ่นบอกว่ามีหนึ่งเดียวในโลกค่ะ โดยทางรัฐมนตรีซ่อยว่าการกระทรวงมหาดไทย เพิ่นได้เปิดงานประเพณีแพเซิ้งนะคะ เขาเอิ้นว่าเป็นประเพณีหนึ่งเดียวในโลกอยู่ที่บ้านแพง จังหวัดนครพนม เป็นการชูวัฒนธรรมหนึ่งเดียวในโลก กระตุ้นเรื่องของเศรษฐกิจเมืองน่าเที่ยวนั่นเองค่ะ โดยนายทรงศักดิ์ ทองศรี รัฐมนตรีซ่อยว่าการกระทรวงมหาดไทย เป็นประธานเปิดงานประเพณีแพเซิ้งประจำปี 2568 นะคะ ระหว่างวันที่ 13 ฮอด 19 ตุลาคม รวม 7 มื้อนำกันค่ะ โดยว่าที่ร้อยตรีรวยรุ่ง ไครบุตร รองผู้ว่าราชการจังหวัดนครพนม และก็นายสุภชัย โพสุ อดีตรองประธานสภาผู้แทนราษฎรคนที่ 2 นางสาวสุภาพานี โพสุ เลขานุการรัฐมนตรีว่าการกระทรวงวัฒนธรรม นายสิทธิกร ธงยศ สมาชิกวุฒิสภา พร้อมด้วยหน่วยงานที่เกี่ยวข้อง เข้าร่วมงานอย่างคึกคักกันเลยทีเดียวค่ะ โดยเพิ่นบอกว่าประเพณีแพเซิ้งแข่งเรือยาว ถือเป็นเอกลักษณ์เฉพาะของชาวอำเภอบ้านแพง ที่บ่มีหม่องใดเลยอยู่ในโลกนี้นะคะ จัดขึ้นก็เป็นประจำหลังวันออกพรรษา ชุมชนต่างๆ จะมาร่วมแรงร่วมใจกัน สร้างแพขนาดใหญ่ และก็ตกแต่งอย่างสวยงาม มีหลังคาคล้ายกับบ้านนี่ล่ะค่ะ และก็มีเครื่องดนตรีพื้นเมืองพื้นบ้าน มีนางรำขึ้นแพ เพื่อที่จะเซิ้งจะฟ้อนอย่างสนุกสนาน และก็ล่องไปตามลำน้ำหนองเครือเขา ให้กับประชาชนริมฝั่งได้ชื่นชม ก็ถือเป็นการแสดงถึงความศรัทธาต่อสิ่งศักดิ์สิทธิ์ในพื้นที่ บ่ว่าจะเป็นหลวงพ่อพญานาค องค์พญาศรีสัตตนาคราช เจดีย์ก่องข้าวศรีบุญเนาว์ บนยอดเขาภูลังกา โดยเชื่อว่าจะนำความอุดมสมบูรณ์ และก็ความร่มเย็นมาสู่ชุมชนนั่นเองค่ะ ค่ะ รัฐมนตรีซ่อยว่าการกระทรวงมหาดไทยนะคะ เพิ่นก็บอกว่า นายอนุทิน ชาญวีรกูล นายกรัฐมนตรี และรัฐมนตรีว่าการกระทรวงมหาดไทย ได้มอบหมาย มอบนโยบายส่งเสริมการท่องเที่ยวภายในประเทศ เพื่อซ่อยฟื้นความเชื่อมั่น และกระตุ้นเศรษฐกิจฐานรากค่ะ โดยเฉพาะจังหวัดเมืองรอง บ่ว่าสิเป็นนครพนม ซึ่งศักยภาพด้านการท่องเที่ยวสูง แม้ว่าสิบ่แม่นจังหวัดใหญ่ แต่ในปี 2567 มีนักท่องเที่ยวเกือบ 3 ล้านคนค่ะ สร้างรายได้กว่า 4,000 ล้านบาท และในช่วง 9 เดือนแรกของปี 2568 มีนักท่องเที่ยวแล้วกว่า 1.7 ล้านคน สร้างรายได้กว่า 3,000 ล้านบาทค่ะ ค่ะ นอกจากนี้แล้วทางอำเภอบ้านแพงเอง ถึงแม้ว่าจะอยู่ห่างไกลโตจังหวัด แต่ก็มีเสน่ห์ทางธรรมชาติ และก็มีวัฒนธรรมที่โดดเด่น ทั้งภูลังกา จุดชมวิวพระอาทิตย์ตกอันงดงาม มีถ้ำนาคี แหล่งท่องเที่ยวเชิงความเชื่อเกี่ยวกับพญานาค รวมทั้งน้ำตกตาดขาม น้ำตกตาดโพธิ์ และก็สินค้าทางการเกษตรคุณภาพดี ซึ่งการจัดงานประเพณีแพเซิ้งก็เป็นส่วนสำคัญในการอนุรักษ์สืบสาน และก็ฟื้นฟูวัฒนธรรมของชุมชน พร้อมกับผลักดันให้อำเภอบ้านแพง เป็นจุดหมายปลายทางที่สำคัญของภาคอีสานตอนบนนั่นเองค่ะ